와아 와아 눈 좀 봐 눈이 엄청 왔네 어우 바람도 엄청 차요 어이 밤새 어 염소 염소 엄맹 염생 어이 밤새 안 얼어 죽었네 어 살아있네 범죄 안 얼어 죽었어 어이 어 이리 나와봐 나와 인사 좀 해 눈 왔다고 야 눈 진짜 많이 왔습니다 야 눈 진짜 많이 왔어 야 눈이 그냥 많이 온게 아니고 엄벙 엄벙 이랬습니다 이게 작년에도 이랬었는데 야 진짜 너무 많이 왔어요 해서 야 이게 눈이 얼음이 얼고 눈이 와 가지고 바닥이 파시락 파시락 합니다 아 이쪽은 또 아주 햇볕이 얼마나 오늘 아침에 전화가 몇 분 오셨어요 온다고 오늘 같은 날은 오지 마십시오 도로가 꽝꽝 얼었어요 완전 꽝꽝 얼었어요 이야 이렇게 눈이 많이 오죠 우리 형님들 누님들 밤새 안녕 하셨어요 날씨가 겁나 추워졌습니다 손을 꺼내 놓기 어려울 정도로 바람도 살살 부는데 날씨 그 온도차가 굉장히 날씨가 추워요 가만히 있어도 막 눈물이 다 나네 나이가 먹었다는 얘기죠 간만에 눈 다운 눈이 온 것 같습니다 콧물 잘 질려고 염색이 저거 밥 달라고 울었었네 여기서 막둬야 되거든요 와 저 이제 출근했는데 눈을 치우러 나왔습니다 자영업을 한다는 거 참 힘들어요 눈 오면 눈 치워야지 비 오면 비가림 해야지 손님 오면 손님 받아야지 출구하면 또 출구 신경 써야지 신경 써야 될게 자영업은 한두 가지가 아닙니다 야 이거 멋있잖아요 눈 어마어마하게 왔죠 바람도 많이 불었어요 염소 맞춰야 되겠네 자 이따 눈 좀 치워보겠습니다 감사합니다 네